รัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต๋นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนะแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้ปึ้งแก่พุทธศาสนิกชน พุทธบริษัทตังหลาย ขอยอมือ 10 นิ้วถวายความเคารพมายังครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรม ขอจงมีแก่ศรัทธา ญาติโยมสาธุชน พุทธบริษัททุกท่าน ธรรมะสวัสดีมายังศรัทธาป้ออุ๊ยแม่อุ๊ย ลุงป้าน้าอา ญาติโยมสาธุชนตังหลาย ในโอกาสนี้ อาตมาภาพจะได้นำศรัทธาญาติโยม ได้เข้าสู่ช่วงของรายการธรรมะ ของตางสถานีวิทยุกระจายเสียง แม่ขจารโมเดิร์นเรดิโอ FM 94.50 เมกะเฮิรตซ์ ทดลองประกอบกิจการในประเภทกิจการทางธุรกิจ ออกอากาศ ณ อาคารเลขที่ 103 หมู่ตี้ 6 บ้านสันมะนา ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ลิงก์สัญญาณไปตี้สถานี 98.75 เมกะเฮิรตซ์ วัดห้วยตองสักเรดิโอ อำเภอจอมตอง จังหวัดเจียงใหม่ และในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ในโอกาสต๋อนนี้ก็เป๋นช่วงของรายการธรรมะบันเทิงใจ๋ จัดโดยต๋นตั๋วอาตมาภาพพระครูปลัดณัฐพงษ์ ทิตวุฒศิริ เจ้าอาวาสวัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ก็จะได้น้อมนำศรัทธาญาติโยม ได้มาฟังธรรมะในช่วงต๋อนเย็นวันนี้ ในขณะตี้อากาศก่ำลังครึ้มฟ้าครึ้มฝน ช่วงนี้อากาศเย็นนะศรัทธา อากาศเย็นศรัทธาเฮาก็ลุกก๋านลุกงาน จากก๋านทำก๋านทำงานมาเข้าบ้านเข้าจอง บางครั้งบางทีก็เหน็ดเหนื่อยจากหน้าตี้ ก็เป๋นช่วงของก๋านพักผ่อนหุงหาอาหาร ศรัทธาป้ออุ๊ยแม่อุ๊ยก็เปิดวิทยุเข้ามาฟังรายก๋านธรรมะของตางสถานี ซึ่งก็ในช่วงนี้ จะได้นำหลักธรรมเอามาบรรยายหื้อกับศรัทธา บรรยายหื้อกับศรัทธาญาติโยมเฮาได้ฟังกั๋น เป๋นก๋านอู้จ๋าสัพเพเหระ ธรรมะบันเทิงใจ๋ของตางสถานีวิทยุ ก็ช่วงนี้เป๋นช่วงเข้าสู่ฤดูหนาว อากาศก็หนาวเย็นมาแล้วเนาะ ก็หมุนกั๋นมาตี้สถานีวิทยุ สำหรับช่วงเย็นอากาศก็เย็นมา เย็นมา ก็เป๋นฤดู ก๋านผลัดเปลี่ยนฤดู บางครั้งก็อาจจะมีพายุเข้ามาพ่อง ลมเย็นพ่อง ความหนาวเย็นก็เข้ามา ก็เฮาก็ฮักษาก๋าย ฮักษาใจ๋ ฮักษาก๋ายของเฮาบ่หื้อมันเจ็บไข้ได้ป่วย ป้องกั๋นเอาไว้ ป้องกั๋นหื้อความอบอุ่นแก่ร่างก๋าย ความเจ็บไข้ได้ป่วยมาจากอากาศตี้มันเปลี่ยนแปลง บางทีแล้วเนี่ย เฮาก็บ่ต้องก๋านเนาะ ในความเจ็บป่วย อยากมีสุขภาพตี้แข็งแรงเหมือนกั๋น เพราะว่าก๋านบ่มีโรคถือว่าเป๋นลาภอันประเสริฐ ลาภอันประเสริฐนี้เอง จากก๋านบ่มีโรคทางก๋าย ก็คือเอื้อต่อก๋านประกอบอาชีพ เอื้อต่อก๋านตี้พัฒนาด้านกายภาพหรือพัฒนาต๋น ได้มีโอกาสฝึกฝนพัฒนาต๋นต๋ามปรารถนาในก๋านดำเนินชีวิต เมื่อเฮาพัฒนาก๋ายแล้ว บ่ดีลืมพัฒนาใจ๋เฮาตวย พัฒนาใจ๋ ถึงแม้ว่าทุกคนบ่ปรารถนาตี้จะเจ็บ บ่ปรารถนาอยากไข้ได้ป่วย บ่อยากเป๋นหวัด บ่อยากเป๋นไข้ แต่ธรรมชาติตี้มันเปลี่ยนแปลง บ่ว่าจะเป๋นเรื่องของร่างกายของเฮา มันสามารถตี้จะตั้งทนอยู่ได้กับสภาพต่างๆ มันก็มีเปลี่ยนแปลงเป๋นธรรมดา อาจจะมีพ่องเนาะ ก็บรรเทากั๋นไปต๋ามอาก๋านต่างๆ ตี้มันเกิด พุทธเจ้าก็บอกว่า เมื่อเฮาจัดทุกสิ่งทุกอย่างจัดลงในหลักของไตรลักษณ์ มีเกิดขึ้น ตั้งอยู่ และดับไปเป๋นธรรมดา โรคภัยไข้เจ็บเกิดขึ้น มันก็ตั้งอยู่สักครู่นึ่ง เดี๋ยวมันก็หายไปนะ บางทีเฮาก็ใจ๋เฮาเข้มแข็งเหียก่อนนะ ดูแลรักษาใจ๋ ความเจ็บป่วยมักจะเกิดขึ้นควบคู่กับป่วยก๋ายนะ บ่อยครั้งความเจ็บป่วยยังซ้ำเติมนะ ป่วยก๋าย แต่พยายามเยียวยาด้านใจ๋ตวย หื้อจิตใจ๋เฮาดีนะ พิจารณาทุกขเวทนาตี้มันเกิดนะ ความเจ็บป่วยบางทีมันก็ทุเลาลงนะ จิตใจ๋หื้อมันดีขึ้น เปลี่ยนแปลงนะ หื้อมันเจริญงอกงาม มันเป๋นสุขนะ ก็เฮาจะได้ฮู้ เฮาจะได้ฮู้ปัญหานะ ความสำคัญของธรรมะนะ ตี้มันเกิด เนี่ย มันจะเกิดขึ้นกับเฮาคนเดียว สัตว์โลกทุกอย่างล้วนตกอยู่ในสภาวะของหลักอนัตตา สามัญลักษณะ อนิจจัง ทุกขัง อนัตตา มันบ่เตี้ยง ทุกขัง มันเป๋นทุกข์ เพราะมันเกิดแล้วมันก็ต้องมีปัญหาธรรมดา ปัญหากายกะ ปัญหาตางใจ๋กะ มันมีอยู่สองอย่างอะ ญาติโยม ปัญหาตางใจ๋กับปัญหาตางกาย ปัญหาตางกายยังพอทน แต่พยายามบ่ดีหื้อมัน เนี่ย เกิดปัญหาตางใจ๋ มันจะทนได้ยาก เพราะว่าเอาจิตใจ๋มันหอมหุ้มเอาความรู้สึกต่างๆ ทุกขเวทนา ตึงสุขตึงทุกข์เข้ามา หากเฮาบ่ได้พิจารณา บ่ได้แยกแยะเนาะ เหมือนเฮารีไซเคิลเนี่ย ก็เอาขยะไปรีไซเคิลเนี่ย อันใดดีเอาเก็บไว้นะ อันใดตี้จะต้องเอามาใจ๊ต่อ อันใดก่อนจะใจ๊ต่อจะต้องเอาไปแปรสภาพเหียก่อน ก่อนเอามาใจ๊ก็มี เอาไปทำความสะอาดเหียก่อน ถ้าเป๋นหลักวิทยาศาสตร์ก็ว่า เอาไปรียูสกา เอาไปรีไซเคิล เอามาใจ๊ได้แหม หรือบางอย่างจะต้องเอาไปปรับปรุงพัฒนาก่อนเอามา เหมือนกั๋นศรัทธาญาติโยม ตี้เฮาฮอบฮับมากู้อย่าง ผ่านต๋า หู จมูก ลิ้น ก๋าย ใจ๋ของเฮา ก็ต้องมีก๋านแยกแยะเลือกเฟ้นธรรมหรือธรรมวิจยะ เพราะว่าหลักของธรรมวิจยะเนี่ยเป๋นหลักธรรมนึ่งตี้อยู่ในสัมโพชฌงค์ทั้งเจ็ดนะ สะทะวิปิปัสสะอุ ฮู้จักก๋านเลือกเฟ้นเอาธรรมะ สิ่งตี้มันเกิดขึ้นไปผ่อมัน แต่เฮาบ่ได้เอาจิตใจ๋ไปปักอยู่ว่าตุ๊กข์มันเกิด ปัญหามันเกิด เฮาฮู้ว่าปัญหา แต่พยายาม อยากเอาความเจ็บป่วยของเฮาเนี่ย อันนี้มันแค่ทางก๋าย พิจารณาไปเหีย มันก็เป๋นทางก๋าย แต่เฮาฮักษาทางใจ๋ บ่หื้อทุกขเวทนาเหล่านั้นมีผลกระทบตางจิตตางใจ๋ของเฮา มันก็จะบ่ทำหื้อก๋านดำรงชีวิตของเฮาอะมีอุปสรรค บ่หื้อมันไปบั่นทอนคุณภาพก๋านใจ๊ชีวิต นึกเถิงคุณงามความดีเนาะ นึกเถิงสิ่งต่างๆ หื้อมันเกิดความเจริญงอกงาม และเกิดประโยชน์ เฮาก็ได้ธรรมะเอามาปฏิบัติ เอามาใจ๊ เป๋นสาระของชีวิตนะ ศรัทธาญาติโยมเฮาก็ เฮาได้มีภูมิฮู้ภูมิธรรมนะ เมื่อเกิดปัญหาธรรมดา เฮาเกยศึกษาธรรมะมาละ เฮาก็สามารถทำใจ๋ในยามตี้มีปัญหาได้ โรคภัยไข้เจ็บมันเกิด ก็ฮักษาไปต๋ามอาก๋านของมัน พระพุทธเจ้าเปิ้นก็ทรงทราบเถิงอุปนิสัยของสัตว์สรรพสัตว์ตังหลายว่า โอ้ คนเฮามันจะมีเพียงแต่ปัญหานะ คนเฮานี่มันห่อหุ้มไปโดยกิเลสทุกวันนี้ ห่อหุ้มไปโดยกิเลสจะใด ก็คือตอบสนองต่อความต้องก๋านของตน มากน้อยก็แตกต่างกั๋นไป พุทธเจ้าก็หาวิธีนะ วิธีก๋านสอนธรรมะนะ ตี้ศรัทธาญาติโยมเฮาก็อยากจะมาศึกษานี่แหละ เฮามาศึกษาหยัง ก็คือศึกษาน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ศึกษาจากไหน ก็จากพระไตรปิฎกกา จากแหล่งธรรมะ บ่ว่าจะสื่อต่างๆ พระไตรปิฎกก็มาจากไหน ก็เกิดจากก๋านสังคายนารวบรวมเนื้อหาสาระคำสอน ออกเป๋นหมวดเป๋นหมู่ บางทีก็ต้องมีอรรถกถาขึ้นมา เพื่อมาอธิบายคำศัพท์ต่างๆ ตี้มันยาก เพื่อตี้จะเข้าใจ๋ได้ง่ายขึ้น มีอรรถกถา มีชั้นคัมภีร์ต่างๆ เนี่ย ก็เหมือนเฮาใจ๊ดิกชันนารีเนี่ยก่ะ ขนาดพจนานุกรมเฮายังใจ๊เนาะ อย่างกำว่าแม่เนี่ย มันแปลภาษาได้หลายอย่างเนาะ แม่บอกก๋ำเนิดก็ได้ แปลว่าสตรีก็ได้ เป๋นความเป๋นเอก เป๋นจุดก๋ำเนิดหยังก็ได้ นี่เป๋นต้น อย่างกำว่าดวงอาทิตย์เนี่ย โอ้ มันมีหลายอย่างตี้ สุริยะก็แม่น แปลว่าอาทิตย์ สุรี สุริยะ ศัพท์หมู่เนี้ยมันนักศรัทธา จึงจ๋ำเป๋นต้องมีหนังสือตี้มาอธิบายกำศัพท์ต่างๆ ก็เหมือนกับหลักธรรมเนี่ย จะจ๋ำเป๋นต้องอาศัยเถราจารย์นะ ครูบาอาจ๋ารย์ เปิ้นได้อธิบายเอาไว้เป๋นคัมภีร์ต่างๆ โดยเฉพาะคัมภีร์อรรถกถา หรือชั้นฎีกา ชั้นต่างๆ เพื่อเอามาสอนธรรมะ เหมือนเช่นกับถ้าพระพุทธเจ้าในสมัยนั้นน่ะ เปิ้นก็กึ๊ดหาวิธีสอนธรรมะหื้อแก่มนุษย์ได้เข้าใจ๋ได้ง่ายเหมือนกั๋น เหมือนกับเดี๋ยวเนี่ย ศรัทธาญาติโยมได้ฟังธรรมะจากครูบาอาจ๋ารย์ จากสถานีวิทยุก็ดี จากสื่อเฟซบุ๊ก ยูทูบต่างๆ เอามาฟัง มาพิจารณากั๋น เอาธรรมะน้อมเข้ามาใส่ต๋น ใส่ตั๋ว ใส่จิตใจ๋ของเฮา เพื่อตี้จะเป๋นเกราะป้องกั๋นกิเลสนี่ก่ะ โลภก็ดี โกรธก็ดี ความหลงก็ดี แล้วป้องกั๋นใจ๋ของเฮาตี้ไปหลงยึดเอาสิ่งตี้มันบ่มีสาระในชีวิตของเฮาเนี่ย บ่หื้อมันมีอิทธิพลต่อจิตใจ๋ของเฮาเต้าอั้นหรอก อันเนี้ยเป๋นไปเพื่อความป๊นทุกข์ เฮียนธรรมะเปื้อหยัง เป้าหมายของพระพุทธศาสนาเพื่อหยัง เพื่อป๊นทุกข์ เพื่อป๊นทุกข์ เป๋นไปเพื่อหมดกิเลส เป๋นไปเพื่อพัฒนาตั๋วเก่า ทันโต เศรษโฐ มนุสเสสุ ผู้ฝึกตนดีแล้วเป๋นผู้ประเสริฐในหมู่มนุษย์ มนุษย์เป๋นสัตว์ตี้ฝึกได้ พุทธเจ้าก็ทรงกึ๊ดหาวิธีสอนธรรมะ ก็เพื่อหื้อญาติโยมสาธุชนตังหลาย พุทธศาสนิกชนได้เข้าใจ๋ เนี่ย เกิดก๋านทำสังคายนาในของพระสงฆ์ พระอรหันต์ ครั้งแรกนี่พระอรหันต์ทั้งหมดนี่ ศรัทธา เปิ้นได้รวบรวมคำสอนจ๋นแตกเป๋น แยกออกมาเป๋นหมวดเป๋นหมู่ ชัดเจนในครั้งตี้สาม พระเจ้าอโศกมหาราช ตี้ว่าเปิ้นได้แป๋งพระธาตุ 84,000 องค์น่ะ แล้วสังคายนาแล้วเปิ้นจัดปอยหลวง ในเรื่องพระธรรมเตสนาเรื่องอุปคุต มัทพญามารนั่นน่ะ ศรัทธา พระเจ้าอโศกผู้มีคุณูปการต่อพระพุทธศาสนาเฮาเป๋นอย่างยิ่ง ก็ทำหื้อน้ำธรรมคำสอนพระธรรมต่างๆ ได้เผยแผ่ออกมาสู่ยังยุคสมัยต่างๆ ผ่านมา แล้วก็เอามาผสมผสานกับอาจจะมีความเชื่อหรือประเพณีวัฒนธรรมแต่ละท้องที่ เขาตี้เรียกว่าจารีตนะ จารีต บางทีเรื่องของจารีตก็อันใดตี้มันดีงามเรียบร้อยก็ไปด้วยกั๋นได้ ในก๋านเผยแผ่พระพุทธศาสนา ก็นำมาปรับประยุกต์กั๋น และวิธีก๋านสอนอย่างนึ่งก็คือก๋านตี้จะอุปมาอุปไมย บางทีก็ยกเอาชาดกขึ้นมาเป๋นตั๋วนำ เป๋นสื่อกลางในก๋านสอน เพราะจาใดจะต้องยกเอาชาดก หรือว่าเรื่องราวนิทานในสมัยพุทธกาล ในสมัยพุทธกาลพระพุทธเจ้าก็จะยกเอาชาดก หรือเรื่องตี้เกิดขึ้นในอดีตชาติของพระองค์เนี่ยเอามาเล่า ก็เพื่อจะเข้าใจ๋ธรรมะมากยิ่งขึ้น ถ้าเฮาเฮียนหนังสือ ครูก็จะต้องยกตั๋วอย่างหื้อนักเรียนได้เข้าใจ๋ ลำพังเพียงแต่วิชาการอธิบายบางทีก็บ่เข้าใจ๋ ก็จะต้องยกตั๋วอย่าง เรื่องความดีดีจาใด เช่น ก๋านทำบุญ ก๋านหื้อตาน ก๋านฮักษาศีล เมื่อเฮาฮักษาแล้ว ศีลก็จะมาฮักษาเฮา บ่หื้อเฮาหลงผิด ธรรมะจะเป๋นเกราะคุ้มกั๋นเฮา บ่หื้อตกไปในทางตี้ชั่ว ยกระดับจิตใจ๋ของเฮาหื้อสูงขึ้น เช่น เด็กหญิง ก ไปร่วมทำบุญตักบาตรตี้วัด มีจิตใจ๋ตี้งดงาม ฮู้จักวิธีก๋านใส่บาตร ใส่ขันแก้วตังสาม ฮู้วิธีก๋านสวดมนต์ทำวัตร ฮู้จักธรรมะ เอามาใจ๊ในชีวิตประจ๋ำวัน ฮู้จักผิดชอบชั่วดี อี้เป๋นต้นนะ อันนี้ก็ต้องยกตั๋วอย่าง ชาดกก็เช่นเดียวกั๋น ญาติโยมศรัทธา เฮาศึกษาชาดกบ่ใจ้ว่าไปศึกษาเฉพาะในเรื่องของอิทธิปาฏิหาริย์ บ่หื้อไปหลงยึดติดเอาเรื่องของปาฏิหาริย์เรื่องหยังต่างๆ แม้พระศาสดาเฮาก็บ่ได้ยกย่อง อันพระอุปคุ พระเทวทัตได้แผวอภิญญา ได้แผวฌานสมาบัติปู้น ก็ยังเสื่อมได้ ถ้าเป๋นมายุคปัจจุบันสมัยเขาจะหลงผิดกั๋นขนาดนักอะกะ แยกแยะบ่ออกว่าอันใดประพฤติชอบ อันใดเป๋นเรื่องของอิทธิปาฏิหาริย์ ดังนั้นแล้วพระพุทธเจ้าเลยบ่สรรเสริญในเรื่องของก๋านแสดงฤทธิ์หรือปาฏิหาริย์ต่างๆ แต่ได้สรรเสริญเรื่องของภิกษุก็ดี ภิกษุณี อุบาสก อุบาสิกา ตี้ฝึกพัฒนาด้านเรื่องของจิตใจ๋หื้อห่างไก๋กิเลสมากกว่า เป๋นไปเพื่อความฮู้ เพื่อเอาชนะกิเลสต่างๆ ความโลภก็ดี โกรธก็ดี ความหลงก็ดี ความยึดติด ความกำหนัดต่างๆ เป๋นไปเพื่อความป๊นทุกข์ เป๋นไปเพื่อปรินิพพาน เป๋นไปเพื่อเป้าหมายสูงสุดของพระพุทธศาสนาเฮามากกว่า เพื่อตี้ว่ามนุษย์บ่ต้องเวียนว่ายต๋ายเกิดแหม เหตุนี้เองนะ พระพุทธเจ้าก็เลยบ่ได้สรรเสริญ แต่สรรเสริญคนตี้ทำความดีมากกว่า ถ้าสมมุติบุคคลไปสรรเสริญในเรื่องของปาฏิหาริย์เหียหมดนะ โอ้ แต๊บ่แต๊บ่ฮู้ บางเตื้อเป๋นมายากลฮู้ บางเตื้อเป๋นเคล็ดลับเทคนิคต่างๆ อย่างกับเอาหลักมายากลมาใจ๊ พ่องหยังมาใจ๊ คาดกั๋นไตร่ตรองพิจารณา คนก็จะไปหลงไปยึดไปติดไปเหีย ก็กึ๊ดว่า โอ้ แบบนี้นี่มันเป๋นวิธีป๊นทุกข์ไปเหียนะ มันก็บ่ได้จ้วยอะหยัง ยิ่งจะเป๋นก๋านหลงงมงายไปยิ่งขึ้น พุทธองค์ก็ยังทรงตำหนิสาวกบางรูปตี้ได้แสดงปาฏิหาริย์และปรับอาบัติในสมัยพุทธกาล ฉะนั้นความกึ๊ดความอ่านคนเฮาเนี่ยมันมีหลายระดับ อย่างได้อุปมาอุปไมยในเรื่องของบัวสี่เหล่าก็ดี พญาหม้อก็มี พญาปึกก็มีนะ สองข้างสองข้างก็เข้าใจ๋ก็มี บ่เอาไหนเหียเลย ปะทะปะระมะอยู่ในโคลนตมเหียก็มี คือบ่ฮับฮู้ บ่สามารถตี้จะสอนได้ ถึงแม้จะใก้ชิดกับพระพุทธเจ้า พระศาสดาก็ต๋าม อย่างพระเจ้าสุปพุทธเทวทัตเนี่ย มีโอกาสอยู่ใก้พระพุทธเจ้าขนาดอะ นะ แต่ว่าอย่างเปิ้นว่าน่ะ หัวล้านได้หวี ต๋าบอดได้แว่น บ่ได้เอาโอกาสตี้มีอยู่น่ะ ฝึกพัฒนาตั๋วเก่า บ่ฮู้คุณค่า ธรรมะคือคำสั่งสอนของพระพุทธเจ้า ตี้พระองค์ทรงตรัสรู้หลังจากตี้บำเพ็ญความเพียรมาเถิง 6 ปี๋นะ ลองผิดลองถูกเหมือนกั๋น ลองผิดลองถูก บ่ว่าจะเป๋นเรื่องของเปิ้นว่าในสมัยนั้นนี่ทรมานร่างก๋ายนี่ เหน็ดเหลือเปิ้นละ เหน็ดสุดๆ ละ ทรมานร่างก๋าย บำเพ็ญทุกขกิริยา อดข้าวอดน้ำ กั้นลมหายใจ๋ตั๋วเก่า โอ้ แทบจะร่างก๋ายนี่จะอยู่บ่ได้ละ ดีว่าพิจารณาเถิงความเป๋นไปเป๋นมา อุปมาอุปไมย ฮากเข่งล้ำไปก็จะปุดอ่อนล้ำไป ญาณล้ำไปก็อาจจะญาณประพฤติ เปิ้นฮ้องว่า กามสุขัลลิกานุโยค เอาไปหย่อหย่อนล้ำไป บริโภคกามล้ำไปก็บ่ดี กามนี่บ่ได้หมายเถิงเฉพาะในเรื่องของกามราคะ กามนี่หมายเถิงก๋านเสพ หรือก๋านยึดติด ตี้ต๋าเข้าไปหันฮูป หูเข้าไปได้ยินเสียง เสียงสักว่า แต่เฮาบ่ได้เลือกเฟ้นเอาว่าอันใดควรจะนำมาเก็บมาคิดมาพิจารณา บางทีเอามาสะปะ บ่ได้กลั่นกรองเหียก่อน อันดีใดบ่ดีเฮาก็ซะไว้เหีย ปล่อยไว้เหีย อันใดดีเฮาก็ฟัง บ่ใจ้ว่าเก็บเข้ามาใส่ใจ๋เฮาเหียหมด ก็เป๋นไปบ่ได้ หูได้ยินเสียง ลิ้นรับรส ก๋ายได้สัมผัส ธรรม จิตใจ๋นี่เรื่องเกี่ยวกับธรรมารมณ์ความรู้สึกต่างๆ นะ เฮาบ่ได้พิจารณาเหล่านี้ มันก็เลยทำหื้อเกิดความทุกข์ ไปยึดติดเอา ไปยึดมั่นถือมั่นเอาเป๋นตั๋วเป๋นต๋น พระพุทธเจ้าก็ใจ๊ความเพียรเถิง 6 ปี๋ตวยกั๋น โอ้ ถ้ากามสุขัลลิกานุโยคหย่อนไปบ่ดี แหมอย่างลอ อัตตกิลมถาลิกานุโยค ทรมานตั๋วเก่าลอ ทรมานต๋นนี่ลู โอ้ ซ้ำฮ้ายกะ นะ เขตั๋วเก่าแล้วมันไปก็บ่ดี มันเกินความเป๋นมนุษย์นะ ธรรมชาติตี้เปิ้นจัดสรรมาหื้อ จ๋นร่างกายซูบผอม บ่ใจ้วิธี ต้องดำเนินในตางสายก๋าง มัชฌิมาปฏิปทา บ่หย่อนล้ำไป บ่เข่งล้ำไป ใจ๊เวลาเถิง 6 ปี๋ จ๋นได้บำเพ็ญตางจิต ประพฤติตางจิต ก็คือก๋านใจ๊สติระนึก สติ เมื่อมีสติสมาธิก็ต๋ามมา สติฮู้ทั่วฮู้เถิง ว่าเฮากำลังกึ๊ดหยัง ทำหยังอยู่ สิ่งตี้เฮาทำเป๋นประโยชน์ก่อ เป๋นโต้ษก่อ ทรงเพียรพยายามในก๋านสร้างคุณงามความดีหื้อมันเกิดด้วยบารมีตี้ได้สั่งสมมา นึกเถิงความดี พระพุทธเจ้าได้นึกเถิงความดีตี้ได้ทำมา แล้วก็มาหันว่า อู้ คนต่างๆ เป๋นไปด้วยเพราะความทุกข์นี้ลู่ จึงเวียนว่ายต๋ายเกิดเพราะทุกข์ ทุกข์คือตั๋วปัญหา เมื่อปัญหามีต้องหาสาเหตุของปัญหา วิธีแก้ แล้วก็ขั้นต๋อนของก๋านแก้ปัญหา โดยก๋านเดินตางในตางสายก๋าง มัชฌิมาปฏิปทา ต้องมีสัมมาทิฏฐิ มีความเห็นชอบก่อน เห็นชอบ เห็นถูกต้องต๋ามครรลองคลองธรรม บ่ใจ้เอาหลงผิด นี่เห็นชอบ สัมมาทิฏฐิ สัมมาสังกัปปะ เพียรชอบ พยายามชอบ ประพฤติปฏิบัติตน ปฏิบัติต๋ามธรรม เจริญสติ เจริญสมาธิ มีความชอบดีแล้ว ก็ปัญญาก็เกิด พุทธเจ้าก็ตรัสรู้เป๋นอนุตตรสัมมาสัมโพธิญาณ แก้ปัญหาต่างๆ ได้ ดับทุกข์ได้หมดนะ อย่างทั่วเถิง พระองค์ก็เสวยวิมุตติสุข ก็มาพิจารณานี่แหละ หลังจากตี้ตรัสรู้แล้ว ว่าธรรมตี้พระองค์ตรัสรู้ โอ้ บางทีมันก็ลึกซึ้งเนาะ เฮาจะอธิบายเตื้อสองเตื้อมันก็ยากตี้คนจะเข้าใจ๋ได้ อย่างขนาดภาษาไทยเฮายังมีพจนานุกรม เอามาขยายความหมาย มนุษย์เฮาแต่ละระดับความฮู้มันก็ต่างกั๋น ก็ธรรมดา ก็จริงๆ แล้วก็เพราะว่าหยัง ก็เพราะว่าสัตว์ เปิ้นฮ้องว่าแทนด้วยกำว่าสัตว์โลกนะ มักจะยินดีในกามคุณห้า กามคุณห้า ตี้ยังพัวพันผูกพันอยู่ เลยเป๋นไปได้ยากตี้จะเข้าใจ๋ในธรรม ตี้จะฝึกฝนปฏิบัติได้เข้าใจ๋ ได้ฮู้ กำว่าสัตว์โลกนี่รวมไปเถิงอะหยัง บ่ว่าจะเป๋นชั้นสวรรค์กา เตวดาก็ยังมีกามคุณ ชั้นพรหมก็ยังมีมิจฉาทิฏฐิอยู่ มีอัตตา มีตั๋วต๋นอยู่ในบางชั้น บางต๋น ก็ยังพัวพันอยู่ ยินดีในความเพลิดเพลินอยู่ บ่สามารถจะตรัสรู้ต๋ามได้ หากว่าพระพุทธเจ้าแสดงธรรม คนอื่นบ่เข้าใจ๋ธรรมอันลึกซึ้ง ข้อนั้นก็จะเหน็ดเหนื่อยบ่ดาย เสียเปล่าบ่ดาย เนี่ย ตี้จริงพระพุทธเจ้าได้ระนึก เอ๊ะ ก็เกิดท้อพระทัยตี้จะสั่งสอนสัตว์โลก จ๋นกระทั่งท้าวสหัมบดีพรหม จากพรหมโลกก็ได้อาราธนาทูลขอพุทธองค์ได้ทรงโปรดแสดงธรรมหื้อสัตว์ตังหลาย เพราะว่าผู้มีราคะ โทสะ โมหะเล็กน้อย ปิดบังดวงต๋า เปรียบเสมือนฝุ่นตี้เข้าต๋า มีน้อยก็ยังมีอยู่ หูตี้มีปัญญาก็ยังมีอยู่ สัตว์เหล่านั้นอาจจะเสื่อมถอยก็เพราะบ่ได้สดับธรรมมากกว่า ทั้งนี้แล้ว ธรรมของพระพุทธเจ้าเนี่ย ตี้ตรัสรู้มาก็แบ่งออกเป๋นหลายอย่าง โดยเฉพาะสรุปก็คือเรื่องหยัง เรื่องตาน ศีล ภาวนาน่ะ ศีล สมาธิ ปัญญา พุทธเจ้าได้ตรัสรู้ ตี้เฮาศึกษาเนี่ย มันก็สรุปในเรื่องของศีล สมาธิ ปัญญา สามอย่าง ก็โดยพระมหากรุณาธิคุณของพระพุทธเจ้านี่แหละ ก็มีจิตน้อมไปหา เพราะเอ็นดูเหล่าสัตว์ตังหลาย เวียนว่ายต๋ายเกิดกั๋นอยู่นัก บ่ฮู้ทิศตางตี้จะปฏิบัติต๋นปฏิบัติตั๋วไปตางใด ก็จึงมีพระมหากรุณาธิคุณแก่สัตว์ตังหลายว่า คนตี้มีกิเลสเบาบางก็ยังปอมี หมู่ก็กิเลสหนาก็มี สามารถฮู้ธรรมได้ง่ายก็มี หมู่ตี้ฮู้ธรรมะโดยยากก็มี เปิ้นก็เปรียบเอาไว้ และเหล่าเวไนยสัตว์ตังหลายก็เปรียบเสมือนบัว จริงๆ แล้วบัวเนี่ย ตี้ย่อๆ น่ะ เปิ้นเปรียบไว้สามเหล่าก็คือป๊นน้ำ เสมอน้ำและจ๋มอยู่ในน้ำ ส่วนอรรถกถาเปิ้นก็ได้เสริมขึ้นมาแหมว่า เอาบัวมีสี่เหล่า เปรียบเสมือนบัวสี่เหล่า เปรียบเสมือนกั๋นตี้วัดระดับภูมิปัญญาของแต่ละคนบ่เต้ากั๋น บ่เหมือนกั๋น เพราะปัจจัยต่างๆ ตวย เรื่องของกรรมตวย กรรมนี่หมายถึงตั้งแต่อดีตชาติหรือปัจจุบันชาติก็ต๋าม ถ้ากรรมจากอดีตก็คือคนนั้นบ่เกยหื้อแสงสว่าง บ่เกยจ้วยเหลือคนอื่น หันคนอื่นตกทุกข์ได้ยาก ทำเป๋นบ่ฮู้บ่หัน จาตินี้ก็เลยบ่มีผญาปัญญา บ่ได้ตานแสงสว่าง บ่ได้แนะนำ บ่ได้พร่ำสอน บ่ได้ประพฤติปฏิบัติตนในทางตี้ถูก ดื่มกิ๋นสุราเมรัยอยู่เป๋นประจ๋ำเป๋นระยะ บ่ฮู้จักโต้ษของมัน จาตินี้ก็เลยอาจจะผญาปึก ผญาปึกไปเหียน้อย อันนี้อดีตชาติหรือปัจจุบันชาติก็ดี ปัจจุบันชาติก็ดี มันก็มีผลน่ะเนาะ ความฮู้ศีลจ๋ำต่างๆ ของคนน่ะ ถ้าเป๋นวิทยาศาสตร์ก็เปิ้นก็บอกว่า EQ IQ มันต่างกั๋น อี้หมอ ถ้าเป๋นตางวิทยาศาสตร์นะ มันต่างกั๋นเนี่ย พัฒนาการมันต่างกั๋นเนี่ยลูก มีไปหลายอันหลายอย่างนะ เปิ้นก็เปรียบเอาไว้แหม ภายหลังอรรถกถาก็คือได้จัดเอาใหม่ พระเถราจารย์เปิ้นก็จัดเอาใหม่ ก็เปรียบเสมือนสี่เหล่า ตี้ได้ยินได้ฟังมาเป๋นภาษาบาลี เหล่าแรกผญาหม้ออุคติตัญญู เหล่าตี้สองต้องสอนครั้งสองครั้งก็เข้าใจ๋ละ วิปติตัญญู เปรียบเสมือนบัว เหล่าแรกนี่คือบัวตี้บานแล้วฮับแสงอาทิตย์ วิปติตัญญูคือต้องรอวันตี้บัวตี้ป๊นน้ำ แต่รอวันถัดไปตี้จะเบ่งบาน หากได้แสงอาทิตย์เนี่ย นัยยะก็คือพวกตี้จะต้องพร่ำสอนต้องขนาบเหมือนบัวก๋างน้ำ อาจจะต้องพร่ำสอนตวยขนาบตวยจ่มตวยเดือดตวยน่ะ อย่างละอ่อน ขี้ข้าน้อยอะกะ ต้องมาควบคุมตวย ต้องมา โอ้ เก้นตวย ถึงจะเข้าใจ๋ อันตี้สี่นี่บ่เอาหยังสักอย่างนี่นะแกเนอะ ปะทะปรมะเหมือนบัวอยู่ในโคลนตมนะ เนี่ย พระพุทธองค์ก็ทรงสอนสัตว์ตังหลายตี้จะเผยแผ่ธรรมะ มีก๋ำลังใจ๋ขึ้นมา ว่า โอ้ คนเฮานี่ บ่ตี้สอนได้ก็มีกะ ตี้สอนบ่ได้ก็มี เฮาเหมารวมก็บ่ได้เก่า ก๋านสอนธรรมโดยพระโพธิสัตว์ในชาดก บางทีพุทธเจ้าก็ยกเอาชาดกเข้ามาตวย ชาดกต่างๆ ก็มีผลต่อก๋านเผยแผ่ธรรมะนะ ชาดกของพระพุทธเจ้า อาตมาภาพก็จะยกชาดกเอาสักเรื่อง เพราะว่าชาดกนี่คือเรื่องราวในอดีตชาติตี้มีข้อคิดคติธรรม เรื่องของก๋านประพฤติปฏิบัติตนเนาะ เป๋นก๋านสอนจิตสอนใจ๋เฮา ก๋านแสดงธรรมต่างๆ เหล่านี้ ยกตั๋วอย่างชาดก วันนี้จะยกเอาเรื่องของกรายมุตตติชาดก ว่าด้วยเรื่องของลิงสัตว์ลูกเดือยทิ้งทั้งก๋ำมือ เปิ้นว่าในสมัยนึ่ง พระโพธิสัตว์เฮาเสวยพระชาติเป๋นอำมาตย์ ทำหน้าตี้ธรรมานุสาสกะนี่เนาะ ก็คือสอนธรรมะหื้อกับพระราชา พระโพธิสัตว์เฮาเป๋นอำมาตย์ สอนธรรมะหื้อกับพระราชานามว่าพรหมทัต เมืองหยังก็เมืองตี้ดังๆ ในพาราณสีเนี่ย ต่อมาในฤดูฝนก็มีกบฏเกิดขึ้นตี้ชายแดน พระราชาก็จึงยกทัพไปปราบปราม จึงตั้งค่ายไว้ตี้สวนหลวง พระโพธิสัตว์ได้เข้าเฝ้าเพื่อคัดค้าน แต่ก็ยังหาโอกาสบ่ได้ ขณะนั้นเอง หมู่ทหารก็ได้นำถั่วดำมาเพื่อเป๋นอาหารม้า ใส่ไว้ในฮาง ในรางก็คือตี้ใส่ของกิ๋นของม้าเนี่ยเนาะ มีลิงตั๋วนึ่งลงมาจากต้นไม้ ฉวยโอกาสเอาถั่วดำจากรางนั้นใส่จ๋นเต๋มปากตั๋วเก่าอะ ธรรมชาติของลิงเนาะ เก็บเข้ายัด เก็บเข้ายัด จะกิ๋นก็ยังบ่ปอเตื้อนะ เก็บเข้ายัดใส่ไว้ตรงก๋างมันน่ะ ปอว่าปอง ปอว่าบวมอะ ยังคว้าติดมือไปแหมก๋ำมือนึ่ง กระโดดขึ้นต้นไม้หวังจะไปนั่งกิ๋น แต่บังเอิญถั่วดำนึ่งหลุดมาจากมือ ตกลงบนปื้นดิน มันก็ได้ขว้างถั่วดำตึงหมด ตั้งตี้ในปากมันน่ะนะ ลืมคิงอะ ตี้มือแล้วก็ลงจากเก๊าไม้ไปหาถั่วดำเม็ดนั้น เมื่อบ่หันก็กระโดดขึ้นต้นไม้นั่งเศร้าเสียใจ๋อยู่บนกิ่งไม้นั้น พระราชาก็ได้ผ่อ เอ๊ะ พฤติกรรมของลิงตั๋วนี้ มันเป๋นอย่างหยังอั้น ก็เลยได้ถามพระโพธิสัตว์ พระโพธิสัตว์กราบทูลว่า ขอเดชะมหาราชเจ้า ลิงตั๋วนี้มันเหงาแต๊นะ หากิ๋นต๋ามกิ่งไม้ ปัญญาของมันนี่บ่มี จึงเอาถั่วดำตึงหมดขว้าง เปื้อถั่วดำเม็ดเดียวอะ ตึงปากตึงคอมันตี้เก็บเข้ายัด เก็บเข้ายัดน่ะ เปรียบเสมือนคนโง่เขลาเบาปัญญาตี้บ่สามารถมองหันประโยชน์ส่วนมาก แต่กลับไปมองหันประโยชน์ส่วนน้อย ก็เลยเป๋นจาเอี้ยะ พระโพธิสัตว์ก็จึงเปรียบเทียบก๋านตี้ลิงทิ้งลูกเดือยทั้งหมด และลงต้นไม้มองหาลูกเดือยเพียงเม็ดเดียวบนปื้นดิน ก็อุปมาพระราชายกพลในฤดูฝน อันจะเป๋นก๋านเสื่อมจากประโยชน์มากกว่า เพราะเหตุใด ก็เพราะประโยชน์มันเล็กน้อย เฮาก็ดี ชนอื่นก็ดี มีความโลภจัด ก็จะเสื่อมจากประโยชน์ส่วนมาก เพราะประโยชน์ส่วนน้อยเหมือนกับลิงเสื่อมจากลูกเดือย พระราชาได้สดับถ้อยคำนั้นก็ได้สติขึ้นมา ศรัทธา ก็เลยฮับสั่งยกเลิกขบวนทัพเสด็จกลับเข้าเมืองพาราณสี พวกหมู่โจรก็เข้าใจ๋ว่าพระราชาเสด็จออกจากเมืองมาปราบปราม ก็ได้ปากั๋นหนีไป นะ มันเป๋นจาเอี้ยะ เพราะว่าหน้าฝนนี่มันบ่เหมาะอี้นะ ฤดูน้ำหลากตวยเสียเปรียบ บ่ควรตี้จะทิ้งประโยชน์ส่วนน้อย ประโยชน์ส่วนมากเปื้อประโยชน์ส่วนน้อย ดีบ่ดีโจรหมู่นั้นลักเข้าป้นบ้านป้นเมืองเนี่ยใด จักเอาพระราชาออกไปเหีย เสียจากนอกเมือง อันนี้ แหมชาดกเรื่องนึ่ง ยกแหมเรื่องนึ่ง เรื่องธรรมทัชชาดก ว่าด้วยก๋านมีธรรมะเป๋นธงชัย ก๋านมีธรรมะเป๋นธงชัย เป๋นจาใด พระโพธิสัตว์เปิ้นเสวยพระชาติเป๋นพญานก มีฝูงบริวารตี้เกาะก๋างมหาสมุทร แล้วก็ป้อก๊าข้าวชาวกสิกรัฐกลุ่มนึ่ง ก็ปากั๋นแล่นเฮือไปยังมหาสมุทร ก็โดยนำเอาก๋าตั๋วนึ่งเนี่ย เปื้อจะบอกทิศทางไปตวย พอดีเฮือเกิดแตกในก๋างมหาสมุทร ก๋าบอกทิศนั้นจึงบินไปเถิงตี้เกาะนั้นแล้วก็กึ๊ดว่าจะลอบกิ๋นไข่และลูกอ่อนของมัน ของนกฝูงนั้นน่ะ ก็จึงบินไปยืนขาเดียวอ้าปากกิ๋นลมท่ามก๋างหมู่ฝูงนก แล้วก็กล่าวลวงแสดงต๋นเป๋นผู้ตี้ประพฤติธรรม แสดงต๋นว่าเป๋นผู้วิเศษ กล่าวว่า ถ้าเหยียบปื้นดินสองขาแล้วแผ่นดินบ่สามารถจะทนทานได้ และอ้าปากกิ๋นแต่ลมเต้าอั้น บ่กิ๋นอาหารอื่น แล้วหื้อโอวาทนกตังหลายว่า ดูก่อนญาติตังหลาย ท่านตังหลายจงประพฤติธรรม ท่านตังหลายจงประพฤติธรรมอยู่เสมอ ความเจริญก็จะมีแก่ท่านตังหลาย ผู้ประพฤติธรรมก็ย่อมอยู่ในสุขในโลกนี้และโลกหน้า นกตังหลายบ่ฮู้ว่าก๋าตั๋วนั้นมันอู้นี่ไปเปื้อโกหกกิ๋นไข่นก ก็จึงกล่าวชมเชยว่าก๋าตั๋วนี้เจริญดีแต๊หนอ ประพฤติธรรมอย่างสูง ยืนอยู่ด้วยเท้าข้างเดียว ย่อมพร่ำสอนแต่ธรรมแก่พวกเฮาตังนั้น นกตังหลายก็เจื้อฟังก๋าตั๋วตี้ทุศีล ก็คือขี้จุมดเท็จป้นปลอก ก็ปากั๋นบอกว่า ท่าน เมื่อท่านบ่หาเหยื่ออย่างอื่นกิ๋นแต่ลมเป๋นอาหารเต้าอั้น ถ้ากะนั้นขอท่านคอยดูแลไข่และลูกอ่อนของหมู่เฮาตวย แล้วก็ปากั๋นออกไปหาเหยื่อ ก๋าตี้ทุศีลก็ได้โอกาสจิกกิ๋นไข่และลูกอ่อนของนกหมู่นั้นจ๋นเต๋มต๊อง ศรัทธาญาติโยม และปอนกเหล่านั้นมา ก็ทำเป๋นสงบเสงี่ยมยืนขาเดียวอ้าปากกิ๋นลมอย่างเก่า นกตังหลายมาแล้วบ่หันลูกน้อยของต๋นก็ฮ้องว่า ใผมากิ๋นลูกของเฮา แต่ก็บ่สงสัย เพราะกึ๊ดว่าก๋าตี้ทุศีลนั้นเป๋นก๋าตี้อยู่ในศีลในธรรม แต่ต่อมาวันนึ่งพระมหาสัตว์เจ้าเนี่ยกึ๊ดว่า เมื่อก่อนตี้นี่บ่มีอันตรายอะหยัง นับแต่ก๋าตั๋วนี้มาแล้วเนี่ย อันตรายเลยเกิดขึ้น เฮาควรซุ่มจับก๋าตั๋วนี้ พระมหาสัตว์นั้นทำเหมือนไปหาเหยื่อกับนกตังหลาย แล้วกลับมาซ่อนตั๋วอยู่ในก๋ำบัง ฝ่ายก๋าเห็นว่านกตังหลายไปแล้วก็เลยเลิกยืนขาเดียวไปหากิ๋นไข่นกแล้วก็ลูกอ่อน แล้วก็กลับมายืนขาเดียวอ้าปากอย่างเก่าอะ เมื่อนกตังหลายกลับมาแล้ว พญานกก็เรียกประชุมฝูงนกว่า วันนี้ฉันซุ่มจับดูอันตรายของลูกของหมู่เจ้าตังหลาย ก็ได้หันก๋าตี้มันทุศีลตั๋วเนี้ย กิ๋นลูกของพวกเจ้าไปเหียหมดอะ เฮาก็จะมาล้อมจับก๋าตั๋วนี้ เมื่อจับได้แล้วก็เลยกล่าวว่า ก๋าตั๋วนี้พูดด้วยวาจาอย่างนึ่ง แต่ก๋านกระทำเป๋นแหมอย่างนึ่ง ก๋านประพฤติธรรมแต่ปาก แต่ก๋ายบ่ได้ประพฤติธรรม เพราะจะอั้น จื้อว่าบ่ทรงธรรม แสร้งทำตั๋วมีธรรมเป๋นธงชัย หื้อหมู่เฮายกย่อง แต่ว่ามันน่ะบ่ได้ตั้งอยู่ในธรรมเลย ก๋านี้เป๋นสัตว์ตี้มีถ้อยกำอันอ่อนหวาน มีใจ๋ฮู้ได้ยาก เปรียบเสมือนงูเห่า เปรียบเสมือนคนผู้เอาธรรมมาบังหน้า คนทุศีลประเภทนี้เป๋นคนโง่ ฮู้ได้ยาก ต้านตังหลายก็จ้วยกั๋นประหารก๋าลามกตั๋วนี้ด้วยจะงอยปาก ด้วยปีก แล้วก็เอาเท้ายันมันหื้อพินาศไป ก๋าตั๋วนี้ก็บ่ควรอยู่ฮ่วมกับหมู่เฮา มหาสัตว์ หรือพระโพธิสัตว์พูดจาอี้แล้วก็ ตนเองก็กระโดดขึ้นไปใจ๊จะงอยปากจิกหัวของก๋าตั๋วนี้ นกตี้เหลือก็ปากั๋นรุม ศรัทธาญาติโยม เอาเล็บพ่อง เอาแข้งพ่อง ปีกพ่อง ตี๋นพ่อง จิกสับพ่อง จ๋นเถิงความสิ้นชีวิต ณ ตี้หั้นเองนะ โอ้ เรื่องมันก็หื้อข้อคิดคติธรรมตี้เกี่ยวกับธรรมะตี้สอนจิตสอนใจ๋ของเฮาว่า โอ้ เฮาใค่ผ่อกั๋นไป บ่ดีตัดสินอะหยังแม้เพียงระยะเวลาสั้นๆ เนาะ ต๋อนนี้ก็มีศรัทธาเข้ามาสดับฮับฟัง มาหื้อก๋ำลังใจ๋ในก๋านจัดรายก๋านวิทยุ ตี้เข้ามาตางไลฟ์สดตางเฟซบุ๊กก็ดี บ่ว่าจะเป๋นโยมแม่อุไรวรรณ สันติการนะ โยมแม่อุไรวรรณ แม่จันนะ แม่จันก็ฮับฟังอยู่ โอ้ โยมแม่จันเพ็ญ อนุโมทนาเน่อ คุณโยม คุณโยมบุญเรืองนะ โยมแม่จันเพ็ญเปิ้นติดต๋ามฮับฟัง ยายวันตวย คุณโยมสมรนะ คุณโยมสมร อันนี้ก็ติดต๋ามกั๋นเป๋นประจ๋ำ รายก๋านธรรมะบันเทิงใจ๋ เนี่ย ศรัทธาญาติโยมเฮาทั้งหมดเนี่ย ตี้กล่าวมาเนี่ย ถือว่าเป๋นชาดกตี้พระพุทธเจ้าเปิ้นหยิบยกเอามา เพื่อเอามาหยัง เอามาเพื่อเปรียบเทียบนะ เปรียบเทียบหื้อเข้าใจ๋ บางครั้งบางทีเฮาอธิบายธรรมะไปเนี่ย เฉพาะหัวข้อ เฉพาะเนื้อหา บางท่านก็อาจจะเข้าใจ๋ยาก จึงจ๋ำเป๋นอย่างยิ่งตี้จะต้องศึกษาชาดกไปตวย อย่างกับเฮาไปวัดไปวาเนี่ย โอ้ บ้านเฮานี่ดีนะ วัดวาอารามส่วนมากก็จะมีรูปภาพ รูปภาพฝาผนัง ถ้าอู้ต๋ามภาษากลางว่าจิตรกรรมฝาผนัง ตี้บอกเล่าเรื่องราว บางวัดก็จะเป๋นก๋านเล่าเรื่องราวเกี่ยวกับพุทธประวัติ บางวัดเปิ้นก็จะเป๋นเกี่ยวกับมหาเวสสันดรชาดก บางวัดก็เป๋นพระเจ้า 10 ชาติ อันเป๋นชาดกเหมือนกั๋น อันเนี้ยเปิ้นก็สอนเป๋นกุศโลบาย เป๋นสื่อในก๋านสอนของคนสมัยก่อนเหมือนกั๋น เวลาไปวัดไปวาเนาะ เฮาไหว้พระไหว้หยังแล้ว ก็จะเข้าไปหันภาพจิตรกรรมฝาผนังต่างๆ แม้เวลาจะผ่านมา บ่ว่าเมินเต้าใด ภาพเหล่านั้นก็จะบอกเรื่องราวต่างๆ ตี้แฝงไปด้วยความศรัทธา แล้วก็แฝงไปด้วยข้อคิดคติธรรมตี้เปิ้นสอนหื้อคนตังหลายเนี่ยลองไปศึกษาดู เช่น พระเวสสันดรชาดก บำเพ็ญทานบารมี พระเตมียะ บำเพ็ญอะหยังเนี่ย ขันติกา ความอดทนกา พระมหาชนกบำเพ็ญความเพียรกา เป๋นสิ่งตี้กระตุ้นจิตใจ๋ของคน หื้อเกิดก๋านศึกษา เกิดความอยากรู้ เพราะคนเฮานี่เกิดความอยากรู้เนาะ ถ้ายุคปัจจุบันนี่มันสบายหน่อย เฮาเขียน QR code เข้าติด เอามือถือเข้าสแกน ประวัติแต่ละชาตินี่ออกมาหมด เป๋นก๋านรวบรวมข้อมูลต่างๆ เอาหื้อกับคนตี้อยากศึกษา อยากจะเรียนรู้ เพราะภาพนึ่งภาพเนี่ย มันบอกเล่าเรื่องราวและคติสอนใจ๋ไปในตั๋ว เวลาไปวัดไปวา อย่างน้อยเฮาก็ได้ข้อคิดคติธรรมปิ๊กมา ก็ยังแควน ดีกว่าเฮาไปได้หยัง ได้กะไปเซลฟี่บ่ได้ เอาวัดเป๋นตี้ท่องเที่ยวบ่ได้ แต่เฮาต้องได้ธรรมะหยิบมือมาพ่อง อย่างยกตั๋วอย่าง หลายวัดเปิ้นก็มีก๋านเขียนสุภาษิตติดต๋ามต้นไม้ เอาไว้เตือนจิตเตือนใจ๋ กำบ่าเก่าพ่อง ตั๋วเมืองพ่อง นะ จิตรกรรมฝาผนังต่างๆ ขนาดภาพอะ ภาพแค่ภาพเดียวนะ ก็เป๋นซอฟต์พาวเวอร์ของจังหวัดนั้นได้ เช่น จังหวัดน่านเนี่ย ปู่ม่านย่าม่านนะ กระซิบกระซาบกั๋นหั้น เสียงกระซิบกั๋นน่ะ มันจะไปหยังกั๋นมั่ว โอ้ ก็มาดังเหียอะ ศรัทธา มาดังเหีย อย่างเจียงฮายเฮาก็อั้นลูก ภาพวาดต่างๆ อย่างวัดร่องขุ่นก็ดี ก็มีจื้อเสียง ก็มากมาย ก็โดยล้วนเกิดจากหยัง ก็ล้วนเกิดจากภูมิปัญญาตางวัฒนธรรม โดยจิตวิญญาณแห่งพระพุทธศาสนา มาจากพระพุทธศาสนา เพราะพระพุทธศาสนาเป๋นรากฐานแห่งขนบธรรมเนียมประเพณีวัฒนธรรมของไทยเฮา ตี้เข้าผนวกกับหลักคำสอนตวย เข้ากับจารีตธรรมเนียมเดิมเฮาตวย ก่อนตี้พระพุทธศาสนาจะเผยแผ่เข้ามา ก็ได้ผสมผสานกั๋นอย่างกลมกลืน เป๋นสิ่งตี้มีความเรียบร้อย แล้วก็ดีงาม ฉะนั้นก็เป๋นสิ่งตี้เฮาตังหลายก็จ้วยกั๋นอนุรักษ์ฮักษาวัฒนธรรมประเพณีเหล่านี้เอาไว้ บ่ว่าจะเป๋นเรื่องของผลงานจิตรกรรมฝาผนังกา เกิดก๋านอนุรักษ์ เกิดก๋านเผยแผ่ เผยแผ่หื้อคนตังหลายได้ศึกษา บ่เพียงแต่มาวาดติดบ่ดาย เฮาก็อธิบายหื้อคนตังหลังได้เข้าใจ๋ตวยว่า เอ๊ะ เหตุใดเปิ้นวาดภาพเรื่องนี้ รูปนี้เป๋นจานี้ แล้วรูปอันนั้นเป๋นเกี่ยวกับอะหยัง นี่เนาะ เล่าเกี่ยวกับพุทธประวัติก็ดี ตั้งแต่หนีออกบวช อย่างเฮาจะมักจะหันเนาะ ภาพต๋อนประสูติ ตรัสรู้ ปรินิพพาน เสด็จออกบวช โปรดปัญจวัคคีย์ทั้งห้า ก็อย่างละอ่อนน้อย เขาชอบเหรอ ศรัทธา บางทีเฮาสอนธรรมะเป๋นหัวข้อหลักๆ อี้เขาบ่เข้าใจ๋อะ จ๋ำเป๋นจะต้องเอาชาดก เอานิทานเข้าสอน เอ๊ะ ก็มาแปลกว่าจาใดนิทาน นิทานบ่าเก่านี่เถิงนัก เป๋นว่า เออ เปิ้นก็ต้องยกตั๋วอย่างเอามาอธิบายหื้อเกิดความสนใจ๋ เอาเรื่องของปาฏิหาริย์พ่อง เอาเรื่องของต๋ำนานพ่อง ความกั๋วพ่อง ความหลอนพ่อง เอามาเล่าหื้อละอ่อนฟัง สุดท้ายมันจะได้ข้อคิดคติธรรมเหรอ อย่างคนเฒ่าบ่าเก่านี่หุมเล่าต๋ำนานเนาะ ต๋ำนานนั้นๆ นี้ เรื่องผีพ่อง อย่างผีปกกะโลงนี่น่ะ เออ อย่างผีหอผีเฮือนเนี่ย บ่ดีไปลบหลู่ ก็หื้อเกิด ท้ายตี้สุดก็คือหื้อมีความเคารพบ้านจองหอเฮือน บ่ดีย่ำแฮง บ่ดีมีเสียงเท้าเสียงตี๋น เพราะบ้านแต่ก่อนเป๋นบ้านไม้กา เป๋นฟากกา บ่ใจ้ว่าคืนเฮือนล่นล่มล่มล่ม มันก็บ่เปิง จะไปเยียะเดี๋ยวผีคูโดดกอบหัวเนาะเอี้ย เปิ้นก็จะเล่าเสริมต๋ำนานพ่อง มันก็จะเล่าเรื่องราวต่างๆ หื้อละอ่อนตังหลายได้ฟัง จริงๆ แล้วเนี่ยเปิ้นก็สอดแทรก สุดท้ายมาก็เป๋นข้อคิด เป๋นข้อคิด เป๋นวิธีปฏิบัติ อย่างแม่ญิงบ่ดีนั่งหัวคันได ก็จะได้มันบ่เปิง เปิ้นก๋ายมา โอ้ แม่ญิงมานั่งก๋าย มานั่งคันไดหนตาง เวลาเปิ้นจะเตียวขึ้นเตียวออก มันบ่เหมาะบ่งาม นี่นะ แม่ญิงแต่ก่อนนุ่งซิ่นกั๋นเยียะ มันก็บ่เปิงกวน เหล่านี้ก็แฝงด้วยข้อคิดแล้วก็วิธีปฏิบัติ สำหรับต๋อนนี้รายก๋านธรรมะบันเทิงใจ๋ในช่วงแรกก็หมดเวลาลงเนาะ ศรัทธา เฮาจะปิ๊กมาฟังกั๋นต่อในช่วงตี้สองของรายก๋านธรรมะบันเทิงใจ๋ พัก 30 นาที ปะกั๋นแหมกำ เวลา 19 นาฬิกา 30 นาที แล้วก็ฟังข่าวสารตางสถานีไปก่อนเนาะ เดี๋ยวอาตมาภาพก็จะได้มาไลฟ์สดในช่วงตี้สอง หื้อญาติโยมศรัทธาได้ฮับฟังแหมอีกครั้งนึ่งนะ ต๋อนนี้ก็ขอพักเบรกรายก๋านไปก่อนนะ พักเบรกรายก๋านธรรมะบันเทิงใจ๋ บรรยายมาคนเดียววันนี้ตั้งแต่แต่เจ๊ามาแล้วนะ ตั้งแต่แต่เจ๊ามาแล้ว ก็เสียงก็แหบก็แห้งไป ช่วงนี้อากาศก็เปลี่ยนตวย เปลี่ยนแปลงตวย สุ้มเสียงก็บ่ปออะละเต้าใด ขอพักเบรกรายก๋านไว้เพียงเต้านี้ก่อนเน่อ ก็ขอเจริญปอนศรัทธาตี้ได้หื้อก๋ำลังใจ๋ในก๋านจัดรายก๋านธรรมะบันเทิงใจ๋ ก็อนุโมทนาต้าน สท.ต้อม ตวยเน่อ ตี้ต๋ามฮับฟังตางไลฟ์สดตางเฟซบุ๊ก เป๋นอย่างเดียว ช่วงตี้สองปิ๊กมาฟังกั๋นต่อ เวลา 19 นาฬิกา 30 นาที พักเบรกรายก๋าน เจริญปอนเน่อ ขอเจริญพรมายังศรัทธาญาติโยมสาธุชน พุทธศาสนิกชนทุกท่าน เข้าสู่ช่วงตี้สองของรายก๋านธรรมะบันเทิงใจ๋ในช่วงตี้สอง หลังจากตี้อาตมาภาพได้บรรยายธรรมะ ยกเอาชาดก เพื่อเป๋นข้อคิดคติสอนใจ๋ ในเรื่องของก๋านศึกษาธรรมะนะ ก็เพื่อยังประโยชน์หื้อเกิดขึ้นกับเฮา บางครั้งบางทีเฮาก็ศึกษาธรรมะก็ไปเพื่อประโยชน์ส่วนมาก ประโยชน์ตี้มีต่อเฮาแล้วก็คนอื่น โดยอย่างยิ่งตี้เฮาจะต้องศึกษาแล้วก็หมั่นประพฤติปฏิบัติ แล้วก็โดยเรื่องของก๋านศึกษา เพื่อหื้อได้ประโยชน์สูงสุด มากกว่าประโยชน์เพียงน้อยนิด เปรียบเสมือนจาใด บางทีเฮาฟังธรรมะไป บางเตื้อก็เพียงเพื่อหื้อใจ๋มันผ่อนคลาย บางเตื้อฟังธรรมก็เพื่อเพลิดเพลิน หื้อมันเกิดความสบายใจ๋ แล้วก็ปล่อยวางเหีย บ่ได้นำมาคิดพิจารณา แต่หากเฮาศึกษาธรรมะแล้วเอาไปปฏิบัติตวย เอาไปเลือกเฟ้นธรรมตวย หื้อเป๋นภูมิ ฮู้ภูมิธรรม เอาไปใจ๊ในชีวิตประจ๋ำวัน หื้อมีประสิทธิภาพในก๋านดำเนินชีวิตไปเพื่อยังประโยชน์หื้อแก่เฮาเอง บางทีเฮาก็ต้องสละประโยชน์น้อยๆ เพื่อประโยชน์ได้นักๆ ประโยชน์น้อยนี่หมายถึงจาใด บางทีเฮามาวัดก็หวังอยากจะได้บุญเหมือนกั๋น บางทีทำบุญก็เป๋นไปเพื่อลาภยศสรรเสริญ บางทีเฮาทำบุญก็หวังมีความสุขความเจริญ บางทีเฮามาวัดก็เพื่อประโยชน์อย่างใดอย่างนึ่ง ก็ก๋านศึกษาธรรมะ บางทีเฮาก็เพื่อประโยชน์ โอ้ บ่ใจ้ว่าง่อมอย่างเดียว เปิ้นมาฟังธรรมะ อันเนี้ยบางทีก็เลยเข้าวัดเมินๆ เตื้อกะ เนี่ย หรือว่าถ้าฟังธรรมเมินๆ ฟังเตื้อ เมินๆ เอาธรรม กึ๊ดหาธรรมะเหียเตื้อ เพราะว่าบางครั้งเนี่ย เฮาบ่ได้จัดสรรเวลาเนาะ โอกาสตี้เฮาจะได้มาฟังได้ยินธรรมะบ่อยครั้ง บางทีก็เพราะก๋านเพราะงานของเฮา บางครั้งบางทีก็ เอ๊ะ กึ๊ดว่าจะไปก็บ่ไปดีนี่นะ มันก็ยังเอี้ย บางทีอะ เฮาไปเอาธุระภาระอย่างอื่น บาง เฮาก็บ่ได้หื้อเวลากับก๋านศึกษาธรรมเต้าใด ก็บางทีก็เสียประโยชน์ในส่วนนี้ไป ก๋านเข้าวัดปฏิบัติธรรมภาวนา บ่ได้ฮ่วมงานกิจกรรมหยังกับชุมชน ตังสังคม เพื่อหวังประโยชน์ในก๋านสร้างฐานะตางหยัง ก็บ่ล้ำได้เข้าเถิงธรรมะเต้าใดนัก ทั้งๆ ตี้พระพุทธศาสนาของเฮานี่ธรรมะเอาไปปฏิบัติตางใดก็ได้ หากว่าเฮามีภูมิธรรม คือมีความฮู้จากก๋านเฮาได้ศึกษา ปฏิบัติ เฮาก็บ่ดีหวังประโยชน์ส่วนน้อยเพื่อประโยชน์ ละขว้างแหมประโยชน์ส่วนใหญ่ ตี้จริงก๋านศึกษาธรรมก็เพื่อเอาไปปฏิบัติกับเฮาเนี่ย เฮาทำงานอยู่ตี้ไหนก็ต๋าม แต่ถ้าเฮามีธรรมะ เฮามีธรรมนี่ มันจะทำหื้อใจ๋ของเฮานี่มีสติ แล้วก็ใจ๋มันก็จะตั้งมั่น ปัญหาตี้มันเกิดขึ้นทุกตี้ทุกเวลา เฮาก็สามารถทนอยู่กับทุกสภาพปัญหา มันโฆษณาสีทนได้นี่ก่ะ ศรัทธา ธรรมะมันอยู่ทุกตี้อะ บ่อยครั้งเฮาได้ฟังกำนินทาพ่อง กำสรรเสริญพ่อง เฮาได้ความยกย่องพ่อง บางทีก็ได้สรรเสริญ บางทีก็คนนินทา มันฝึกใจ๋เฮาเหมือนกั๋น เฮาจะหวั่นไหวกับโลกธรรมหมู่นี้ก็ ถ้าเฮามีธรรมะเนี่ย ถือว่าสิ่งเหล่าเนี่ย ปัญหาตี้มันเข้ามามันเป๋นประโยชน์ ประโยชน์ได้ฝึกใจ๋เฮา ได้ข่มใจ๋ตั๋วเก่า ได้พิจารณา ได้แยกแยะ มองหันสภาวะธรรม ว่าบ่าเดี่ยวเนี่ย ตึงนินทา ตึงสรรเสริญ มีสุข มีตุ๊กข์ มีปัญหาเกิดขึ้นนะ หื้อเฮาได้ทดสอบ หื้อเฮาได้ฮู้สภาวะตี้มันเกิดขึ้น บางทีก็ต้องพลัดพรากจากของฮักของเจริญใจ๋ บ่สมหวัง ความปรารถนาสิ่งใดบ่ได้สิ่งตี้เฮาต้องก๋าน หันตั๋วตุ๊กข์แล้วหรอ หันตั๋วปัญหา แสดงว่าเฮาฮู้จาอี้นี่ แสดงว่าเฮาได้ฮู้ธรรมะ อันเนี้ยคือเฮาบ่ละทอดซึ่งประโยชน์ส่วนใหญ่ ส่วนมากตี้จะได้ฮับ เนี่ย อย่างก๋านมาวัด หรือว่าก๋านฟังธรรมะ แล้วก็มีเวลากับก๋านปฏิบัติธรรม ฮักษาศีล ศีลเนี่ยอยู่ตี้ไหนก็ฮักษาได้เหมือนกั๋น พูดดี คิดดี ประพฤติดี ประพฤติชอบ ด้วยก๋าย ด้วยวาจา ด้วยใจ๋ อันนี้ศีล ระนึกเถิงคุณของศีล อยู่ตี้ไหนก็หื้อระนึก อันนี้ก็จะเป๋นเกราะป้องกั๋นคุ้มครองเฮา จะได้ประโยชน์ส่วนใหญ่ ส่วนมาก หากเฮาไปละตอดเนี่ย ก่ำลังอธิษฐานงดเหล้าเข้าพรรษา 3 เดือน อ้อ ม่วนงันสันเหล้าอี้เนาะ เอาถ้วยข้าวเหียหน้อย เอาถ้วยข้าวเหีย เอาข้าวล่ำไปเหียละกะ บ่ได้สักกำอะอี้นะ ภาษาเรื่องตุ๊เจ้า เรื่องเหล้าเป๋นเรื่องจาวบ้านอี้ ก็ยุ่งไปเหียละ แตกเหีย ตะบะแตก อันเนี้ยเปิ้นหวัง เพราะว่า โอ้ นาตี้สุขภาพจะดี เฮาจะสุดพรรษาแล้วหรอ เมาม่วนเมาเล่นเพลิดเพลินเหีย ลืมกำอธิษฐานตั๋วเก่าไว้เหีย ตั้งสัจจะไว้กับตั๋วเก่า แตกไปเหีย ตะบะแตกไปเหีย ก็มี สุขภาพก็เสียเหีย เสียตวย บ่ได้ทำต๋ามสัจจะ อันเนี้ยเปิ้นฮ้องว่าทอดทิ้งประโยชน์ส่วนนัก มาเอาประโยชน์น้อยๆ ก็เหมือนกับลิงอะ ศรัทธา ตี้ชาดกตี้ว่าไปตะกี้ ลูกเดือยอะ มันไปลักลูกเดือยตี้เปิ้นเอาหื้อใส่ฮางน่ะ ใส่ฮางหมูเนาะ มันไปหันลงจากต้นไม้มา ควักเอาลูกเดือย คว้าเอาลูกเดือยยัดใส่ปากใส่คอ เต๋มปากเต๋มคอมันน่ะ แหมปอกหยุ่มใส่โอ้งมือ แหมข้าง ก่อนจะขึ้นเก๊าไม้ เสียมัน ลูกเดือยเม็ดนึ่งเนี่ยตกลงไปอะ มันใจ๋ขึ้นน่ะ สวะลูกเดือยในปากในคอมันออกเหียหมด ไปเอาแค่เม็ดเดียวอะ ไปเอาลูกเดือยตี้มันตกอยู่อะ สวะตึงมือ โอ้งมือมัน เปื้อหวังจะเอาลูกเดือยเม็ดเดียวละตี้มันตกน่ะ อันเนี้ยเปรียบเสมือนหยัง ก็เปรียบเสมือนว่าก๋านทอดทิ้งธุระภาระ อันตี้จะเป๋นประโยชน์นักๆ เฮาบ่เอามาใส่ใจ๋ ไปหวังประโยชน์ได้น้อยเดียว ส่วนน้อย ประโยชน์ส่วนมากบ่ได้กึ๊ดเถิง อย่างว่า เรื่องอบายมุขบางทีเฮาก็บ่ได้ลดละเลิก ก็หวังเปื้อความเพลิดเพลินสนุกสนาน สังเสเนืองนันสันเหล้าอย่าง เฮาบ่ได้นึกเถิงสุขภาพ เฮาบ่ได้นึกเถิงก๋านเก็บหอมรอมริบ บ่ได้นึกเถิงอื่นๆ ก็เลยทอดทิ้งประโยชน์ส่วนมากตี้จะเกิดขึ้น มันก็เป๋นจาอี้ไป ก็เปรียบเสมือนชาดกตี้อาตมาภาพได้ยกเอาไว้เป๋นตั๋วอย่างเบื้องต้นในช่วงแรก เฮาจะอยู่ได้ฮ่วมกั๋น อยู่ในสังคมมีความสุข ก็อาศัยถ้อยทีถ้อยอาศัยศีลธรรมจริยธรรม คือก๋านทำความดี ทำความดีนี่มันใค่ยากหน้อย ทำบาปทำความบ่ดีนี่มันง่าย ง่ายเหลือทำดี ดังนั้น ก๋านทำความดีนี่มันเป๋นต้องมีใจ๋ ใจ๋ตี้มั่นคง มีสติ มีความมั่นอกมั่นใจ๋ตวย เปื้อหื้อศีลธรรมจริยธรรมมันเกิดขึ้น ศีลธรรมแปลว่าหยัง ศีลธรรมก็คือความประพฤติดีงามตางก๋ายตางวาจา ความประพฤติตี้ดีสุจริตตางก๋ายวาจา เช่นก๋านทำอาชีพตี้สุจริต ประพฤติตี้สิ่งตี้เป๋นประโยชน์ ก๋านใจ๊วาจาหื้อมันเกิดประโยชน์ อู้หื้อมันไพเราะเสนาะใจ๋ อู้อันใดตี้มันเป๋นประโยชน์ ออกไปก็เป๋นประโยชน์ ทั้งต่อผู้พูดและผู้ฟัง มีความไพเราะ จริยธรรมก็แบ่งออกเป๋นสองอย่าง คือคำว่าจริยะบวกธรรมะ จริยะก็หมายถึงความประพฤติ หรือกิริยาที่ควรประพฤติ ธรรมก็หมายถึงคุณความดีนะ หลักคำสอนของศาสนา หลักของก๋านปฏิบัติ อันนี้เรียกว่าจริยะ ก๋านทำความดีก็คือก๋านปฏิบัติตั๋วในสิ่งตี้ดี เป๋นสิ่งตี้สังคมยอมฮับว่าเป๋นสิ่งตี้ถูกต้องละ นะ อันใดก็สรรเสริญนะ บุคคลใดก็สรรเสริญก๋านทำความดี นะ อย่างโอวาทพระพุทธเจ้าอะ พึงทำความดีให้ถึงพร้อม ละเว้นความชั่วทั้งปวง ทำใจ๋ของเฮาหื้อผ่องใสจาก อำนาจแห่งกิเลส ความเศร้าหมองใจ๋ตังหลาย ต๋อนนี้ก็จะได้เปิดสายสายสนทนาธรรมะ กับศรัทธาญาติโยม เบอร์โทรศัพท์ 0963458026 วันนั้นก็ได้ไปฮ่วมงานวัดหนองยาวเนาะ ก็มีโยมป้อโยมแม่ฮ่วมทำบุญมาตวย ก็มีตึงตี้ได้เขียนจื้อใส่ซองมา กับบ่ได้เขียนจื้อก็มี ก็อนุโมทนาตวยเน่อ ตี้เปิ้นใส่ซองมาก็มีนายสำราญ นางวัฒนา เจียงมะนา อันนี้ฮ่วมทำบุญ 60 บาท บ้านศรัทธาบ้านหนองยาว วันนั้นไปฮ่วมทำบุญงานฉลองสมณศักดิ์ ท่านอาจารย์พระครูปริยัติธรรมวุฒินะ ก็แสดงความยินดีกับท่านอาจารย์ แล้วก็คณะศรัทธาตวยนะ ก็มีพิธีสืบชะตาตวย ก็ศรัทธาเปิ้นก็ฮ่วมทำบุญมา ตึงโยมแม่ศรีไล ภาพเตจะตวย ทำบุญกัณฑ์เตศน์กัณฑ์ธรรมมา 200 บาท แล้วก็โยมป้ออุดม แม่บัวจันทร์ ดีอ้าย บ้านหนองยาว อันนี้ก็โยมป้อบุญธรรม โยมแม่รัตนา สังคำฟั่น ก็ปะกั๋นวันงานวันนั้น นี่บ้านโป่งหนองเนาะ ศรัทธาฟังประจ๋ำ ติดต๋ามประจ๋ำ และโยมป้อคำ แม่คำ สมตา บ้านหนองยาว ทำบุญ 50 บาท แล้วก็ศรัทธาญาติโยมหลายท่านตวยเนาะ ตี้บ่ได้จดจื้อจดนาม ได้บอกจื้อ เจริญปอนเน่อ เจ้า ก็ไปถึงเจ้า ธรรมะสวัสดีแม่ไล ชัดเจนดีเน่อ อนุโมทนาแม่ไลเน่อ ติดต๋ามฮับฟัง เจ้า อากาศก็หนาวแล้วเนาะ เออ หนาว วันนี้วันค่ำ ไปหาเสื้ออุ่นเน่อ เออ คนเฒ่าคนแก่ไปดีลืมละเสื้ออุ่นเน่อ เออ หนาวแต่นะ เย็นตี๋นเย็นมือว่ะ นะ อัน ข่าวว่าฝนดาวตกจะตกวันนี้ว่ะ ฝนดาวตกไม่ไปหันว่าแม่มืดตึก ไปหันมืดตึก เอาชั่วโมงไหน 15 แก่นเมีย ลำคอไปละ เออ หมดเลยน่ะ มันมืดเนาะ มันไปหันเนี่ยเนาะ หมดสิทธิ์ หมดสิทธิ์คำสร้อย เออ หมดสิทธิ์คำสร้อยอะ เออ ก๋ำลังใจ๋เน่อ ท่านผู้เจ้า อนุโมทนาแม่ไลตวยเน่อ สาธุ เจ้า สาธุ เจ้า เจริญปอน สาธุ สาธุ อนุโมทนา โทรมาใหม่เน่อ สายได้บ่ติด โทรเข้าใหม่ 0963458026 วันนั้นโยมป้อโยมแม่เปิ้นปะ เปิ้นก็มาเข้ามาทักทายเนาะ ก็บอกว่าบางทีบ่ได้โทร จดเบอร์โทรบ่ตันว่ะ เบอร์โทรศัพท์เน่อ ก็บอกเป๋นระยะเนาะ 0963458026 เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู โอ้ ได้ยินธรรมะ ผู้สูงอายุน่ะ ตี้บ่ได้ปล่อยวอด เพราะว่าก๋างพรรษาเนาะ 7 วันน่ะ เฮาก็ได้ไปฟังเรื่องวันนี้ ทุกเจ๊าทุกแลงเด้อ อนุโมทนา ก็มีเฮาดูต่างกะแม่เนาะ เฮามีสื่อธรรมะนี่แหละ แม่นแล้ว ธรรมะเข้าถึงบ้านถึงจอง ถึงหอถึงเฮือน โอ้ย ม่วนงาน เฮาได้ฟังได้ฮู้สาระประโยชน์เด้อ อนุโมทนาโยมแม่ตวย ชัดเจนดีเด้อ แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮ่งละปูนนะเจ้า อนุโมทนา ท่านพระครู เจ้า เจ้า สาธุ คลื่น 98.75 ชัดเจนไปเลยเด้อ ห้วยตองสักนะเจ้า สาธุ สาธุ โยมแม่เจริญปอนเน่อ อยู่ดีมีสุขเหมือนกั๋น กู้คู่กู้คน เจ้า เจ้า อ้าว สายต่อไปเจริญปอน ไหว้สา ท่านพระเจ้า แม่ฟังอยู่ เจริญปอนแม่อุ๊ยเฮือนตวย ชัดเจนดีบ่ เจ้า ชัดเจนดีเจ้า วันนี้ วันนี้อากาศก็เย็นเนาะแม่เนาะ โอ้ บ่หันแดดเลยวันนี้ เนี่ย วันพูก เย็นบ่ตับ วันพูกนี่นี่ มหาอุปคุตมัดพญามารจะจบละ พูกตี้ 6 เน่อ วันพูก เจ้า เจ้า วันพูกนี่นะ เจ้า เนี่ย อนุโมทนาตวย สาธุ สาธุ โยมแม่ อยู่ดีมีสุขเน่อ สาธุ เจริญปอน เจ้า อ้าว สายต่อไป เจริญปอน เจ้า สาธุเจ้า จากตางใดแม่ เวียงหนองล่องเจ้า เวียงหนองล่อง โยมแม่จื้อว่าใด ม่น้อม อ๋อ แม่น้อมต้าจ๊างเนาะแม่เนาะ เจ้า อ๋อ ชัดเจนดีบ่โยมแม่ ก็ เออ หลุดไปเหียโยมแม่ โยมแม่ไทยกดหยังผิดสักอย่าง มันหลุดไปเหียละ โยมแม่น้อมต้าจ๊าง สัญญาณตางปุ้น ถ้าจะฝนตวยเนาะ ฝนหนาวตวย แล้วก็มาสรุปในเรื่องของตี้พระพุทธเจ้านั้นเปิ้นได้เอาธรรมะมาสอนกับเวไนยสัตว์เนาะ มาโปรดเวไนยสัตว์ตังหลาย บ่ว่าจะเป๋นเตวดาก็ดี มนุษย์ก็ดี พรหมก็ดีเนี่ย เหมือนเฮาได้สวดบทพาหุงหรือถวายพรพระนะ ก็จะมีพระพุทธเจ้าเตสน์หื้อตึง ไปโปรดตึงมนุษย์ โปรดตึงเตวดา ไปโปรดตึงพรหมนะ ทั่วสวรรค์จั๊นฟ้า เพราะว่าวันนี้ก็ต้องก๋านตี้จะป๊นจากก๋านเวียนว่ายต๋ายเกิดวัฏสงสาร สิ่งนึ่งก็คือหื้อมีคุณงามความดีของเฮาเป๋นต้นทุน บ่ว่าจะเกิดเป๋นมนุษย์ก็อาศัยบุญนะ เกิดเป๋นเตวดาก็อาศัยหิริโอตตัปปะ มีความละอายแก่ใจ๋ มีความเกรงกั๋วต่อบาป ศีลห้า มีศีลห้า หากว่าบุคคลใดประพฤติธรรม โดยก๋ำลังแห่งฌานก็ดี ก๋ำลังแห่งสมาธิ ฌานสมาบัติ อันนี้ก็จะไปเกิดเป๋นพรหม หากว่าบ่เป๋นมิจฉาทิฏฐินะ เกิดเป๋นพรหม มีอายุขัยตี้ยืนยาวนะ แล้วก็อยากป๊นวัฏสงสารก็บำเพ็ญคุณงามความดีไปเรื่อยๆ ประกอบกับก๋านปฏิบัติไป อย่างเฮาอยู่กั๋นเป๋นมนุษย์เฮานี่ ก็คือเป๋นภพภูมิตี้เกิ่งก๋างในก๋านทำความดีก็ได้ ทำความชั่วก็ได้ ทำความดีหื้อยิ่งกว่าเตวดาก็ได้ เพราะเตวดาเปิ้นยังได้อานิสงส์แห่งก๋านทำคุณงามความดีเก่าของเปิ้น ในเกิดในภพภูมิในชั้นต่างๆ บางภพภูมิก็อาศัยก๋ำลังแห่งก๋านตาน ก๋านฮักษาศีลไปเกิดเป๋นเตวดา ก็ประกอบด้วยวิมานปราสาท ความสะดวกสบาย ก็บางทีก็เจริญด้วยกามคุณเหล่านี้ หากว่าด้วยอาศัยก๋ำลังแห่งก๋านภาวนา ก๋านปฏิบัติ ก๋านฝึกฝนพัฒนาจิตใจ๋ตั๋วเก่านี่ก็จะสูงขึ้นยิ่งไป อย่างเตวดาสวรรค์บางจั๊นนี่ อย่างจั๊นยามานี่ หมู่ตี้ชักชวนกั๋นไป ไปสวดมนต์ทำวัตร ปากั๋นไปงานกิ๋นงานตานงานบุญนี่ แล้วก็เป๋นเตวดาจั๊นสูงขึ้นแหมหน้อย ยามากา นิมมานรดีกา นี่ มีวิมานล่องลอยไปต๋ามอากาศ มีจิตตี้อภัสสร อันนี้มีเสียงติ๊บเสียงหยัง ได้ยินเสียงดนตรีเสียงหยังอันเป๋นทิพย์ มีสภาวะก๋ายอันเป๋นทิพย์ ล่องลอยอยู่ บ่มีขีดจ๋ำกัดอยู่ในอากาศจักรวาล จะไปตางใดก็ได้อะ เป๋นอิสระ อันเนี้ยเหมือนกับเฮาตังหลายจักจวนกั๋นไปกิ๋นไปตานเนี่ยก่ะ อันนี้เป๋นคุณสมบัติของสวรรค์จั๊นนี้หรอ สวรรค์จั๊นสูงๆ หมู่นี้นะ ก็โดยปกติเฮาก็ในภพภูมิของมนุษย์ของเฮา เฮาอยู่อี้เฮาก็อาศัยก๋ำลังของศีล ศีลธรรม จริยธรรมนี่หรอ คุณธรรมคือความดีงามตี้ปลูกฝังขึ้นในจิตใจ๋ จะปลูกฝังจะหื้อมันเติบโตงอกงามก็ต้องใจ๊เวลา เอาไปฝึกฝนมัน เจริญปอนโยมแม่จากตางใด จ๋ำตองเจ้า ขวางเปา แม่ละอ่อน ขวางเปา แม่ละอ่อน ขวางเปา ละปูน ละปูน ชัดเจนเนาะ โยมแม่ วัดห้วยตองสัก เจ้า ห้วยตองสักเจ้า โอ้ ดีละ ดีละ โยมแม่ ชัดเจนดี วันพูก วันพูกนี่ฟังธรรมเมืองเนอะ วันนี้เป๋นธรรมบรรยายไปก่อนโยมแม่ เจ้า พูกจะเตสน์ธรรมอุปคุต 6 โมง 10 แม่ 6 โมงแม่แลง 6 โมง 10 ออก เออ ดี แม่จะเตรียมจะเจ๊า จะได้สรุปธรรมหื้อฟังเนาะ ตังเก๊ามาเนี่ย มาตัง นั่นน่ะ 6 โมงเตรียมเลยแม่ เจ้า เคารพธงชาติแล้วเตรียมละ ออกละ อนุโมทนาโยมแม่ สาธุ สาธุเน่อ เจริญปอนแม่ ฮักษาสุขภาพเด้อ ร่างก๋ายบ่ค่อยแข็งแรง อนุโมทนา โยมแม่ก็แม่สั่นละ นั่นเนาะ วันตี้ 10 19 20 นี่ อันน่ะ หมอนัดละ นัดเช็คละ นัดไปเติมละ สาธุ สาธุ เจริญปอน สาธุเน่อ อนุโมทนา โอ้ ตลอดเถิงตางติดต๋ามตางไลฟ์สดตางเฟซบุ๊กตวย โยมแม่วิไลพันธ์ อภิชัย โยมจิรศักดิ์เนาะ ฮับฟังอยู่เนาะ โยมแม่เรนูชัยวงศ์นะ อันนี้โยมแม่ติดต๋ามฮับฟังอยู่ประจ๋ำ เฮาเกิดเป๋นมนุษย์เป๋นคนนี่ อย่างน้อยเฮาก็มีคุณธรรมอะ ศรัทธาญาติโยม ก็คือ อย่างเฮาปลูกก็ไม้น่ะกะ มันจะหื้อมันใหญ่ บางเตื้อก็แคะเก็นก็มี บางเตื้อก็ใหญ่กะต้นใบบ่มี กิ่งบ่มี หน่วยบ่ออก ขาดปุ๋ย ใช้ปุ๋ย ใช้ยามัน ขาดก๋านดูแลหื้อน้ำมัน ก็เหมือนกับคุณธรรมเหมือนใจ๋ของเฮาเนี่ยกะ ถ้าเฮาบ่เอาศีลเข้าไปใส่อะ เอาคุณธรรมเข้าไปเติมเต็มมัน บ่ปลูกฝังขึ้นในจิตในใจ๋ ความกตัญญู ขยัน ประหยัด ซื่อสัตย์ สามัคคี วินัย น้ำใจ๋ หมู่นี้มันเกิดละ มันเกิดขึ้นสักอย่างอะ อันนี้เปิ้นก็เลยหื้อความสำคัญของศีลธรรม จริยธรรมตี้ต้องปลูก เจริญปอน โยมแม่ แม่น้อมกะ ป้อสมควรนะ โอ้ โยมป้อสมควร ชัดเจนบ่ โยมป้อ เออ วันนี้ชัดเจนดีครับ ชัดเจนเนาะ ดังจัดดีครับ ดังจัดดีเนาะ ครับ อนุโมทนา ตะกี้แม่นั่น ตะกี้ว่ามันใค่ปิด เปิดวิทยุตวยอะ ดัง ดังสดชัดตวยอะ เออ เปิ้นกั๋วบ่ตันหรอ แข่งกั๋นกดหรอ หลายสายล้ำไปล่ะ โยมป้อ ครับ เออ อนุโมทนา ท่านเจ้าพระครูเนอะ แค่นี้ก่อน ไหว้สาครับ เจริญปอน จะไปแอ่วดีเนอะ ฝนจะตกนะ โยมป้อ เออ เหมือนเฮาปลูกก็ไม้เนี่ยกะ บางเตื้อ โอ้ ใบจะนักอะ หน่วยบ่ออกนี่นะ ลืมใส่ปุ๋ยก้า ก็ว่าลืมหื้อน้ำมัน เนี่ย เก๊าบ่ใหญ่สักอย่างอะ หน่วยดอกบ่ออกเลยอะ เก๊าน้อยอยู่น่ะ เก๊าไม้น้อยมีดอกน่ะ มีดอกมีหน่วย ก็เหมือนใจ๋เฮาเนี่ยกะ บ่ได้เอาคุณธรรมไปเติมเต็ม บ่ได้ปลูกฝัง บ่ได้มีจิตสำนึกตี้เฮาจะฮู้สึกฮับผิดชอบชั่วดี เกรงกั๋วต่อก๋านทำชั่วโดยประก๋านต่างๆ ถ้าใจ๋ของเฮามีคุณธรรมขึ้นในจิตในใจ๋ เหมือนเฮาปลูกก็ไม้นี่ มันก็มีคุณธรรมขึ้น ทำหื้อเป๋นคนมีจิตใจ๋ดีเนาะ ก็กึ๊ดมอง บ่ใจ้เพียงแต่มองโลกในแง่ดีนะ คือหมายเถิงมองโลกต๋ามความเป๋นจริง เป๋นผู้มีคุณธรรม อย่างน้อย อันดับข้อแรกตี้เฮามีละ มรรคแปดอะ สัมมาทิฏฐิ มีปัญญาหันชอบ หันถูกต้องต๋ามคันลองของธรรม บ่หลงผิด เจริญปอน นมัสการเจ้าท่านอาจารย์ เจริญปอน โยมแม่จากตางใด แม่เสงี่ยม ไชยน้ำ บ้านโป่ง ทีวี อำเภอเวียงป่าเป้านะกะเจ้า อ๋อ แม่ โยมแม่เสงี่ยมเนาะ เออ ครับ ใก้กั๋นนี่เหรอ เดี๋ยวว่าศรัทธาตางใดน่ะ ตกก่อเจ้า มันปอยๆ นะแม่ มันบ่ตกก็ บ่เชิงว่าตกเนาะ ปอยๆ เจ้า น้อยๆ นี่นะ มองเหี่ยวจันทร์นี่เนาะ เจ้า มันเจ้า อาการม่อนเจ้า บ่าเดี่ยวนี้สบายดีก่อท่าน สบายดีโยมแม่ สบายดี อ๋อ บ่นัดแหมก้า อ๋อ หมอนัดวันตี้ เออ หมอนัดวันพูกนะกะ แต่ว่านัดหมอเอาไปวันพฤหัสเอาแม่ เออ เนี่ย วันนี้แม่ก็ไปวันค่ำ แบบไปโฮงบาลเนี่ย แม่มาก็ 3 โมงแล้ว ไปบ่ง่าย ไปต๋ามก๋ำหนดเปิ้นนั่นนะแม่ เออ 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 เหมือนรถเนี่ย ไปเช็คไปซ่อม เอาไปเช็คไปซ่อมเอาเท่าแล้วเนาะ เออ ไปเติม อันนี้ไปเติมหมอแม่ อ๋อ เจ้า อ๋อ อีแม่ไปเต่าวันนั้น เมื่อวันตี้ 22 เดือนแล้ว มันนี่ยังบ่ได้เตือนหัวเขาป้อง ยังก่ำลังหามาหาเนี่ย ขนาดก็ยังว่า บอกวันนั้นนะกะ วันดินอันกั๋นลุกกั๋นหยังว่าเดียว ก้อยๆ เอานะ เออ ก้อยๆ อันนั้น เดี๋ยวเฮา กำเดียวบ่ได้เนาะ เออ ยังเป๋นเจ็บมานี่นะ ตึงนักแกโยมแม่ เจ้า แม่กำเป๋น เป๋นก๋ำลังใจ๋หื้อท่านเน่อ อนุ โมทนา โยมแม่ เออ สาธุ สาธุ อ้าว อยู่ดีมีสุขเน่อ สุขภาพแข็งแรง เจ้า เจ้า สาธุ สาธุเจ้า เจริญปอน โยมแม่ตวยตี้ติดต๋ามฮับฟังหื้อกำลังใจ๋กั๋นมา เรื่องโรค โรคประจ๋ำ โรคประจ๋ำตั๋ว ประจ๋ำสังขาร เฮาก็ฮักษากั๋นไป ก๋ำหนดหมอเปิ้นตึงนัดเนาะ ก็ฮักษากั๋นไปนั่น โรคสัพพะโรค บ่าเดี่ยวนี้มีใผอะก็มีโรค ยังตรวจ วันนี้ก็ มสม เขาประกาศละ อันผู้ข่อยไปเซาะตรวจละ มันอย่างนึ่งก็อย่างนึ่งอะเนาะ ยิ่งอายุนักมานี่ธรรมดานะ ก็ตางกายภาพอี้ลอ ตางก๋าย ตางใจ๋เฮาก็ต้องฮักษาใจ๋ของเฮาอะ เอาหยังไปเตื้อมหื้อมันอะ ก็เอาธรรมะนี่กะ ศรัทธา มองต๋ามความเป๋นจริงอะ เฮาบ่มีใผป๊นได้สักคนอะ เรื่องเกิดแก่เจ็บต๋ายนะ โรคภัยไข้เจ็บ ก็ปฏิบัติต๋ามตี้เปิ้นแนะนำเหีย ถ้าเป๋นเรื่องของตางธรรมตี้อาตมาภาพอธิบายตะกี้เนี่ย ก็คือเรื่องของคุณธรรม เฮาต้องหมั่นปลูก โดยลูกหลานของเฮาเหมือนกั๋นนะ หมั่นปลูกเขาตวยนะ ปลูกคุณธรรมอย่างใดอะ อย่างเฮาปาไปหั้นไปนี่ตั้งแต่ละอ่อนมาลอ เป๋นวัยตี้อยากฮู้อยากหันอะ ละอ่อนน้อยเนี่ย ไปวัดไปวา ฮู้จักตุ๊เจ้าพระเณร ฮู้จักใส่บาตรอี้ลอ คุณธรรมเหล่านี้มันก็เริ่มปลูกเหมือนเฮาก้อยๆ ทะนุถนอม เฮาปลูกเก๊าไม้อะ ตั้งแต่ต้นกล้าอ่อน แรกๆ ก็ต้องจ๋ำเป๋นจะต้องมีหลักประคับประคอง ก็คือป้อแม่ ผู้ปกครอง ป้ออุ๊ยแม่อุ๊ย ประคับประคองลูกหลานเฮา หื้อเข้าใจ๋แต่เล็กแต่น้อย เหมือนหลักไม้ หลักตี้เฮาจะต้องประคับประคองเก๊าไม้ตี้มันก่ำลังต้นน้อยอยู่ หมั่นหื้อปุ๋ยหื้อดินดีๆ ดูแลฮักษาดีๆ มันก็จะเติบใหญ่มา ก็จะเป๋นต้นไม้ตี้สมบูรณ์เนาะ เหมือนจิตใจ๋ของเฮาได้นำธรรมะเข้ามาใช้ในชีวิตประจ๋ำวันหื้อเขา ใค่มีสัมมาทิฏฐิก็ดีแล้วนะ ฮู้จักผิดชอบชั่วดี เปิ้นฮ้องว่าสัมมาทิฏฐิ พระพุทธเจ้าเลยยกเป๋นข้อแรกอะ ของมรรคมีองค์แปด เจริญปอน เจ้า ไหว้สาเจ้า จากตางใด แม่ฟังอยู่ โยมแม่ จากละปูนบ้านหา โยมแม่หยังหา โยมแม่อมร บ้านหาดอยข้าง อ๋อ โยมแม่อมรเนาะ เจ้า ชัดเจนดีใสเลย เจริญปอนตวยเน่อ อนุโมทนา เจ้า โยมแม่ แม่ ฝน ก่ำลังได้ฟังตะกี้นี่ หนู ฝนก็ตกน้อยๆ แม่หนูสวดมนต์อยู่ อ๋อ นี่ละกะ สวดมนต์แล้วละเนาะ แม่ได้ฟังอยู่ วันพูกจะเตศน์ธรรมนี่แหละ วันพูก 6 โมง 10 แม่ รายการจะขึ้น ขึ้นเพลงขึ้นมา มันนำได้ฟังตังเก๊า มันไม่หนูไหว้พระสวดมนต์ วันพูกนี่พูกสุดท้ายละ อ๋อ เจ้า พูกสุดท้ายจะได้สรุปหื้อศรัทธาอยู่กะ เจ้า โอ้ ก็เสียงก็ใสจะดีเนาะ ได้ไปหานัดหมอตลอดอะ นัดหมอ อ๋อ ช่วงนี้ติวธรรมะหื้อละอ่อน ช่วงนี้นะ เจ้า มันสุขภาพเฮามันก็เหมือนกั๋นหมดเนาะ แม่นละ ว่าหนุ่มว่าเฒ่า ของใผของมัน ใช่ ไปต๋ามสถานการณ์ แม่นละแม่ เจ้า ดีใจ๋เฮาเพ่ เจ้า นะ เนาะ อนุโมทนาเน่อ เจ้า แม่ก็กำลังใจ๋อยู่ สาธุ เจ้า เจริญปอน เจ้า อ้าว อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คน หมดเวลาปอดี วันพรุ่งนี้ปิ๊กมาฟังกั๋นต่อเน่อ เวลา 18 นาฬิกา 10 นาที จ๋นเถิง 2 ทุ่ม ก๋านแสดงพระธรรมเตสนา ก็ปอสมควรแก่เวลา ขอยุติลงไว้เพียงเต้านี้ เอวังก็มีด้วยประการฉะนี้ เจริญปอนเน่อ